大家好，今日摄影两分钟想同大家讲嘅系摄影地点广州荔湾湖公园。荔湾湖公园可以由中山八路地铁站 B 出口行五分钟左右就到噶啦。咁亦都有好多公交车可以直达嘅。公园面积好大，中国风设计，有湖泊、桥梁、亭台楼阁、传统花园同祖庙等等。这个公园就免费的，咁附近仲有一啲古色古香嘅西关大屋。咁嚟呢度影完相呢，仲可以到公园旁边嗰个半溪酒家或者西关世家呢两间老字号粤菜食返餐饭添。